గైస్ వెల్కమ్ టు మై ఛానల్ సోము టాకీస్. అండ్ ఈవేళ మనం మాట్లాడుకోబోయే విషయం ఏంటంటే తైవాన్ ఎర్త్క్వేక్. అంటే తైవాన్ అనే దేశంలో ఎర్త్క్వేక్ వచ్చింది. అండ్ అది ఎంత మొత్తంలో వచ్చింది, ఎంత నష్టం వాళ్ళకి కలుగుతుంది, అండ్ ప్రీవియస్గా ఇలాంటి ఎర్త్క్వేక్స్ ఏమైనా వాళ్ళకి వచ్చాయా, లైక్ ఆ కంట్రీ గురించి కొద్దిగా తెలుసుకుందాం. ఇట్స్ ఇన్ఫర్మేటివ్ వీడియో. అలాగే దీన్ని లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి మా ఛానల్ని. థ్యాంక్ యూ గైస్. అండ్ ఇంకా వీడియోలోకి వెళ్ళిపోదాం, స్టార్ట్ చేద్దాం. తైవాన్ అనే దేశం ఇది ఎక్కడ లొకేట్ అయ్యి ఉందంటే చైనాకిన ఫిలిపియన్ కంట్రీకి మిడిల్లో వెస్ట్ పెసిఫిక్ ఓషన్లో లొకేట్ అయ్యి ఉంది. ఇది రీసెంట్గా మీన్స్ వెడ్నెస్డే మార్నింగ్ they got an earthquake and it was like 7.2 magnitude. It is the biggest earthquake from recent times. Last 25 years లో ఇంత పెద్ద earthquake లేదు అసలు. ఆల్రెడీ చనిపోయారు అండ్ 900 పీపుల్ చాలా దెబ్బలు తగిలి. లైక్ తైవాన్ కంట్రీకి అది ఇదేం ఫస్ట్ ఎర్త్క్వేక్ కాదు. దీని ముందు ఆల్రెడీ 2 ఎర్త్క్వేక్స్ వచ్చినాయి. ద ఫస్ట్ అండ్ ఫోర్మోస్ట్ ద డెడ్లియెస్ట్, అతి పెద్ద ఎర్త్క్వేక్ మీన్స్ ఇట్ ఈస్ ద డెడ్లియెస్ట్ ఎర్త్క్వేక్ అని చెప్పి దానికి ఒక పేరు కూడా ఉండే. అది 1935 ఏప్రిల్ 21st వచ్చింది. సింగ్షెంకు థాయిచు అని ఎర్త్క్వేక్ అని పేరు పెట్టారు దానికి. ఇట్ వాజ్ ద డెడ్లియెస్ట్ ఎర్త్క్వేక్. 7.1 magnitude, 3,500 people ప్లస్ 3,500 కంటే ఎక్కువ మంది చనిపోయారు దీంట్లో. ఆల్మోస్ట్ 12 to 15,000 పీపుల్ వర్ ఇంజర్డ్. 17,000 ప్లస్ హౌసెస్ అనేవి డిస్ట్రాయ్ అయిపోయినాయి. ఒక 15,000 ప్లస్ హౌసెస్ అనేవి హాఫ్ మీన్స్ డిస్ట్రాయ్ అయ్యి పడకుండా ఉన్నవి, అవైతే అన్నీ పడిపోయినాయి ఆల్రెడీ. దీని తర్వాత 1999లో సెప్టెంబర్ 25న ఇంకొక ఎర్త్క్వేక్ వచ్చింది. అదేంటంటే ఫస్ట్ దాన్ని చీచీ ఎర్త్క్వేక్ అని చెప్పి అన్నారు, దాని తర్వాత జీజీ ఎర్త్క్వేక్ అని మార్చారు పేరు. అండ్ దీంట్లో ఏంటంటే 2,500 ప్లస్ పీపుల్ చనిపోయారు అండ్ 30,000 పీపుల్ వరకు ఇంజూర్ అయినాయి. $10 billion లాస్ అనమాట. 50,000 హౌసెస్ కొలాప్స్ అయినాయి. వాళ్ళకి చాలా ఎర్త్క్వేక్స్ వచ్చినాయి, బట్ ఈ 25 ఇయర్స్లో ఇంత పెద్ద ఎర్త్క్వేక్ అయితే రాలేదు. దేవుడిని కోరుకుంటున్నా ఎక్కువ మందికి ఎటువంటి హాని కలగకూడదని కోరుకుంటున్నా. అండ్ ఈ వీడియోకి ఇంతే గాయస్. మీకు ఇంకా దీంట్లో ఏమైనా మీకు ఇన్ఫర్మేటివ్గా మీకు ఏమైనా కావాలి అనుకుంటే కామెంట్ చేయండి. డెఫినెట్లీ ఐ విల్ మేక్ ఏ వీడియో ఆన్ దట్. నెక్స్ట్ వీడియో అంటే ఎందుకు ఎందుకు ఆ కంట్రీకి మాత్రమే అంత పెద్ద పెద్ద ఎర్త్క్వేక్స్ ఎందుకు వస్తున్నాయి అని చెప్పి వీడియో చేద్దాం అనుకుంటున్నాను. If you are interested in that, please comment. Then I will make మీకు ఇంట్రెస్ట్ ఉందని తెలిస్తేనే ఏదైనా వీడియో చేయగలం కదా. అండ్ థ్యాంక్ యూ గాయస్, దట్స్ ఇట్ ఫర్ దిస్ వీడియో. థ్యాంక్స్, నమస్తే. నా పర్ఫార్మెన్స్ మీకు నచ్చినట్టయితే నా వీడియోస్ని లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి అండ్ అలాగే ఇంకో నలుగురికి షేర్ చేయండి. యాదవ